실제 매장에서 판매 중인 초간단 원팬 크림 파스타 비법 알려드릴게요. 먼저 베이컨을 먹기 좋은 사이즈로 썰어줍니다. 양파는 반개 정도 다져줍니다. 깐 마늘은 꼭지를 제거하고 칼로 누른 뒤에 다져줍니다. 양송이는 4분의 1로 잘라주세요. 프라이팬에 올리브오일 2스푼 넣고 칼로 썰어둔 재료 다 부어주세요. 노릇노릇하게 잘 볶아졌으면 크림 200ml, 우유 200ml, 사골곰탕 200ml, 버터 1스푼, 페페로치노나 청양고추 조금, 면 1인분, 그리고 소금 살짝, 파마산 치즈 1스푼 넣으면 더 맛있어요. 푹 삶아주고 파이어팬에 이쁘게 담아줍니다. 맛있어. 진짜 맛있다.